캠핑이나 야외에서 요리할 때 이거 하나만 챙겨가면 조리 준비 끝! 불멍도 즐기면서 두세 가지 음식을 동시에 굽고 끓이면서 해보세요. 더울 때는 장작불을 피우기에는 안 맞으니 버너로 조리하면 됩니다. 겉바속촉의 진수 진짜 맛있는 통닭 직화구이. 장작캐프로 구워 속은 부드럽고 쪄지는 특별한 맛. 예쁜 실리콘 패드의 테이블은 조리 안 할 때는 간단한 다과상, 찻상, 술상으로도 사용이 가능합니다. 따로따로 챙기던 테이블, 코펠, 프라이팬 등을 모든 기본 조리가 다 되는 장작 캠프 가방 하나로 해결되니 트렁크의 필수품.